తగున్నప్పుడు రింగు రింగు బిల్ల రూపాయి దండ దండ గాదురో దావెర మొగ్గ గాదురో మోదుగ నీడ గాదురో నిమ్మల బావి గాదురో బసంత కూర గాదురో గుమ్మడి పండని పొల్లగాండ్లంతా 9 ఒద్దులు కామునాట ఆడి ఆఖరి నాడు కచీర్ కాడ కాముని కాల్చేది. ఆ టెంక ఆటలాడంగా వచ్చిన పైసలతోని రంగులు కొనుక్కొని హోలీ ఆడేది. కానీ ఇప్పుడు ఆ కావునాటలు అంతగానం లేకున్నా హోలీ మాత్రం జోరుగా ఆడిర్రు పొల్లగాండ్లు. 2 తెలుగు రాష్ట్రాలలో హోలీ సంబరాలు అవ్వల్దారైనాయి. తెల్లారుడే ఆలస్యం తమ్ముళ్ళంతా పోయి దుక్నాల మీద ఎగబడ్డారు. నచ్చిన రంగులు ముక్కు బుల్లాలు గులాలు తీసుకొని దుక్నంకానే ఓ మల్క ఎగిరెగిరి పూసుకుర్రు. అంతకంటే మోదాలు ఇండ్లలో ఉన్న అమ్మలు ఓరు పొల్లగాన్లు హోలీ ఆడితే ఆడిర్రు గాని కొత్త బట్టలు వేసుకుంటే అవి మరకలంటి ఖరాబ్ అవుతాయి, పాత వేసుకోర్రి అని గదిరిచ్చిర్రు. అట్లా పాతయో బోతయో వేసుకున్న తమ్ముళ్ళంతా బజార్లలో చిన్న జోరు చేయలేదు. వరుసైనోళ్లకు దోస్తుగాళ్లకు తాత నాయనమ్మలకు రంగులు పూసి మస్తు మురిసిర్రు. సౌండ్ బాక్స్లలో డీజే పాటలు పెట్టుకుని గజం ఎగిరి దునికిర్రు. ఇక క్లాస్మేట్లంతా కూడి ఒక గుంపు లెక్క మోపయ్యిర్రు. అందరూ కూడి దోస్తుగాళ్ళ ఇండ్లు ఒక్కోటి తిరుక్కుంటా ఇంట్లో తాతిపరంగా ఉన్న దోస్తుగాన్ని బయటికి గుంజుకొని వచ్చి మరీ రంగులు పూసిర్రు. అరే వద్రా అన్నా కూడా చల్ ఇవాళ ఒక్కరోజు ఏమైతుందిరా అని అనుకుంటా తలో దిక్కు తగిలి పూస్తుంటే ఏం చేయలేక రంగుల బొంతయ్యిర్రు తమ్ముళ్ళు. అటు బుడ్డ షెల్లెళ్ళు కూడా తుపాకులు అందుకొని రంగు నీళ్లు షిమ్మిచ్చి కొట్టిర్రు. బకెట్ల కలిపిన రంగు నీళ్లు తుపాకులకు తీసుకొని బుస కొడుతుంటే దోస్తులంతా కళ్ళు మూసుకొని నిలబడ్డారు. గిట్లా ఆడిడని ఏం లేదు, ఎక్కడ చూసినా సందులు గొంతులు అంతటిట్లనే నడిచింది పండుగ. అటు అయ్యవ్వలు కూడా వెనకమ్మటి ఉండి రంగులు కళ్ళల్లో పడకుండా జాగ్రత్తలు తీసుకోర్రు. ఏడాదికోసారి వచ్చే పండుగని చిన్న పెద్ద అనే తేడా లేకుండా మా ఖుషిగా జరుపుకోర్రు. దీంతోని ఏ ఇంట్లో చూసినా అన్ని రంగురంగుల ముఖాలే కానొచ్చినాయి. ఇల్లు వాకిల్లు కూడా రంగు నీళ్లతోని ఇంద్రధనస్సు లెక్క మెరిచిపోయినాయి.